최근 코로나19의 주요 증상이 바뀌었다고 합니다. 코로나 지배종이 오미크론으로 바뀌면서 코로나19 주요 증상인 후각상실보다 콧물 또는 재채기가 부상했다고 하는데요. 외신인 미 일간 더 힐이 23일 보도 내용으로 코로나 증상 추적 앱인 조회가 지난 20일에 공개한 목록에 따르면 최근 백신 2차례 접종 확진자를 기준으로 주요 증상의 순위가 바뀌었다고 합니다. 최근 몇 주간의 주요 증상은 인후통, 콧물, 코막힘, 지속적인 기침, 두통으로 나타났는데요. 코로나 백신 접종 횟수에 따라 주요 증상이 달라지기도 했습니다. 조회는 이런 분석 결과를 토대로 재채기, 콧물은 이전까지 코로나 주요 증상으로 꼽히지 않았다며 만약 백신을 맞았는데 잦은 재채기가 시작됐다면 코로나 검사를 받아야 한다라고 권고했습니다.